. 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 이제는 나의 품에 안겨요 두 번 다시 놓지 말아요 힘들 땐 가슴에 기대어 잠시 눈을 감아요 야, 올리는 거 모두 받아 한 통이라도 폴 빠뜨리면 뒤질 랜드 혼자 해본다고 일 터뜨려서 크게 만들어도 뒤질 랜드 그렇다고 아무것도 아닌 일에 윗년차 불러내도 뒤질 랜드 어쨌거나 뒤질 랜드, 자나 깨나 뒤질 랜드 결국은 뒤질 랜드 뒤질 랜드? 동작품 떠도 뒤질 랜드 빨리 와 윗년차 기상은 새벽 5시 주친 시간은 나도 몰라 너도 몰라 며느리도 몰라 시어머니도 몰라 환자만 알아 참고로 네 선배 우인태는 1년차 때 7개월 12일 만에 집에 돌아갔었다 그리고 2시간 17분만에 돌아와야 했었다 밥 보이는 대로 먹어 밥 먹을 시간 따로 없다 기왕이면 많이 먹어 언제 먹을지 모르니까 잠, 궁뎅이 닿을 때마다 잠 시간 따로 없다 서서 자는 법, 걸어가면서 자는 법 나중에 전수한다 지지게 고생해봐야 야, 저 선배 대단하구나 이 존경심이 샘물처럼 솟아오르고 제대로 된 레지던트가 되는 법 흉부외과 남혜석입니다 아니 동기 이은서? 내 차례인데 다 자잖아, 의리 없이 넌 없고 그래서? 지금 나오라고? 아니, 아니 응? 그냥 내 노래 좀 들어달라고 어, 나온다, 나온다 간다! 뜨거운 입술이 너의 부드러운 입술에 닿길 원해 내 사랑이 너의 가슴에 전해지도록 널 사랑하겠어 언제까지나 널 사랑하겠어 지금 이 순간처럼 이 세상 그 누구보다 뚜둔 널 사랑하겠어 좀 박수 중 싫단 말이에요, 박수 중 열이 많이 날 거야 나 인턴 때 간염 환자 피 뽑아주다가 찔렸었거든 그때 주사 맞고 열이 어찌나 나든지 밤새 울었었다 서럽기도 하고 억울하기도 하고 넌 강한 애니까 벌떡 일어설 거야 울만큼 펑펑 울어 양동이로 막 퍼내게 이 방이 다 차면 뭐 그냥 눈물 속에서 스윙하고 나온다고 생각하지 뭐 약속이다 그리고 털고 일어나기 잘 자라 잘 자라 쫑글래 웃으니 눈이 부신 여름날 그 태양처럼 무서워 인성아 나 무섭고 불안해서 그만 있질 못하겠다. 그래 아무 생각하지 말고 쉬워. 그리고 아무 일 없을 거라고 믿고. 정비검사서 나 의지라고 나오면 어떡하지? 의사는 할 수 있나? 내 모든 거였는데 너 다 이러면 어떡하냐? 모르지? 나 기도 많이 한다. 너의 의지 안 얘기해달라고. 쉬워. 억울하다 야. 나 아직 키스도 못해봤는데. 키스해줘. 야. 봐. 너도 무섭지? 키스로 감염되지 않는다고 해도 또 겁나지? 너 거짓말했어. 지키 endorse. 하루들. 감염되지 않습니다. 이제는 나의 품에 안겨요. 두 번 다시 놓지 말아요. 힘들 땐 가슴에 기대여. 잠시 눈을 감아요 그대를 사랑할 수 있기에 그댄 내가 지킬 수 있기에 더 이상 안 할래, 참는 거. 네가 공주님이든 아가씨든 정국수석이든 널 보면서 참는데 주기도 없는 외우고 사도신경 외우는 거. 이제부터는 안 할래. 은성아. 좀만 덜 범생이면 쉽잖아. 수석이 뭐냐, 수석이. 좀만 덜 날라리로 놀지. 그럼 다가오기 쉬웠잖아. 남자분은 진짜 없어, 너? 어? 진짜 내 눈 이상한가봐. 너 다이아몬드보다 더 빛나. 너 모른 척했어, 미안해. 너 아닌 척했어, 미안해. 모두 다 미안해. 모두 다 미안해. 난 정말 이 악수 모른 척해서 미안해. 내 마지막 사랑이 똑똑한 오덜이라고 해서 너무너무 미안해. 아무래도 안 하시구나. 은성아 님 저리. 오지마. 환자분. 진정하시고 내려놓으세요. 거짓말! 저 주세요. 괜찮아요. 저 주세요. 괜찮아요? 괜찮아요? 빈하잖아! 괜찮지가 않네. 어떡해. 어떡해. 미안해. 미안해. 나 때문에. 내가 다치게 냅두지. 왜 네가 달려들어? 왜! 괜찮아. 왼손이 있으니까. 네가 안다줘서 다행이지 뭐. 어떻게 괜찮아. 어떡해. 어떡해. 난 바닥을 아는 놈이니까. 그냥 차고 올라오면 되니까. 근데. 나 아직 겁난다. 난 믿어. 민소연. 꼭 돌아올 거야. 내가. 지금은. 아주 너무 복잡해서. 내가 너 많이 생각 못 해줘서. 그게 정말 너무 미안해. 더. 그대 하나만 기억해줘. 내 마지막 사랑인걸. 난 그대를 원하고. 또 바래요. 또 바래요. 그냥. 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 지켜줘. 너도 지켜줘 내가 어떻게 바다를 차고 올라오는지 지켜봐줘